রইদ খাইলা রে, মাথায় রইদ খাইলা না, ফেনাও দিলাই উপরে। দিলাইলে মাথায় রইদ খাইলা না। বুঝছইন? ও, মাথা তো আরাম পাইলাম। আহ, আরাম। আয় রে আরাম। আয় রে আরাম, বাবা, অখন কামো যাইতাম। বুঝছইন নি? গরমে জান বাঁচের না, মিডল ইস্টো গরম আইছে। আয় রে আরাম। ও শাকিলা, শাকিলা। কিতা লাগি ডাকো বা? কারেন্ট আইলে তোর মারে কইছি মোরে একটা ডাক দিতা। কারেন্ট আইলে কই মার। আমি ফুরিত নাওয়াত আছি। ই কিতা বে? এ সারা জাগা দেখি খালি বে। ইতা কামলাইন কই গেলা? ইয়াল্লা। কালা মিয়ার ফুয়ায় আমার কিমান ক্ষতি করছে। সারা কারুয়া মারার বাকি রইছে। হে গিয়া কানো গিয়া বইতা আছে মনো কয়। আয় রে মনাউল্লা রে, গাছর গুড়িত কানো, তার লাগি আনলাম পানি, ঠান্ডা পানি, কইলাম পানি নি খাইবো। না গাছর গুড়িত গিয়া বইলো। তোরা দেখিয়া গিয়া চাই। ইতার যন্ত্রণায় ভাল লাগে না রে বা। মানষর রুয়া শেষ অইয়া আছে, আমার জমিন এখনো সারা খালি। আখতা কুম্বালা তুফান উফান আইয়া আবার পানি হকলতা ভাসাই লিবো। ইস রে যন্ত্রণা, ইতা যন্ত্রণা লইয়া কই যাইতাম, অগুর বাড়িত যাইতে অইবো। আইজকে তারে যেনো পাই আমি আইজকে, কিমান তার একদিন আনে আমার দুইদিন পানি ফালাও ভাই, পানি আইজকে তার পানি দিই। গাছতলাও খালি, গাছতলাত গিয়া পাই না ইগুরে। ও খারা কাম কররা, আমার ইগুন কই গেলা বে? ইতারে লইয়া আরো বড় ঝামেলার মাঝে রে বা, ইস, আপনে কয় শাস্তি ফিরা দিবা রে, ইয়া। ও বা। ও বেটা ভাতিজা। এরে ফুত, আমার মনাউল্লার কাছে। জি না, জি না। হ্যাঁ? জি না, জি না। তোমরা কুম্বালা থাকি রুয়াত আছো? আছি আমরা সকাল থাকি। সকাল থাকি তার কুনু খোঁজ খবর নাই? জি না, জি না। ইয়াল্লা রে ফুত, আমার ডাকাতি। ও বেটা, জানোস নি বে? করকরা নোট নিছে গি রুয়ার আগে। কইছে আমার ইটা সারা তার কারুয়া মারি দিলাইবো। এখন তোমরা আমার জাগাও খালি, ও দেখ জাগা খালি সারা। আমার হকলতা ডাকাতি করিলছে। আমি তার বাড়িত এই মুহূর্তে যাই। ও তো সারা জাগা খালি রইছে, আমার সারা জাগা শেষ। ও বেটা ভাতিজা, তোর নাম কিতা? আমার নাম আলামিন। ও দে আলামিন, তার নাম কত সুন্দর রে বা। আমার ভাই, ইগুর নাম সুনাউল্লা দিলা না মনাউল্লা, ও সেম ওলা কাম করছে উল্টা পাল্টা। তারে আজকে আমি কালা মিয়ার ফুয়াইগু, মনো রাখিও। ইগুরে জীবনে কুনু কামো নিও না। ও দেখ, আলি ফালাইল জমিনো, তার কারণে আমি পিছে পড়ছি, বুঝছত নি? আমি কিন্তু পঞ্চায়েতো বিচার দিমু, তুই সাক্ষী থাকিস। বুঝছত তুই কিতা কইছি? তুই সাক্ষী থাকিস। এখন আমি তার বাড়িত যাইমু। এখন আমি তার বাড়িত যাইমু। মাদো মাইয়া দিন, হিসাবর দিন। হে যদি লাউল জাউল করে, সুতা দাম বারো। আমি তার বাপরে বিচার দিমু, তারে পাইলে তো মারমু। আমি টেকা দি রুয়াই, হে আমার লগে ঢং করে। বাবা, কারেন্ট আইছে বড়। আইছে নি গো মাই কারেন্ট? আইছে নি গো মাই কারেন্ট, হ্যাঁ? কেন আছেন যাও কোন? কারেন্ট এলে কি এবার? ওই দিন ওই হানি। ও দুলাভাই, ও দুলাভাই, উঠি যাইতাম। এই দূর, ই কিতা করো? ধাক্কা দে। ই কিতা করো? ধাক্কা দিতাম নি আমি, আর তুই চালাই যাইতাম। ও, ধাক্কা দে, ধাক্কা দে। ধাক্কা দে, ওলা ধাক্কা রাখিস। ধাক্কা রাখিস। ধাক্কা রাখিস। ও দুলাভাই, স্টার্ট দেও রে ভাই, স্টার্ট দেও। দূর, স্টার্ট দিলে তেল জ্বলে দিব বে। ইয়া আল্লাহ, তোমার অত টেকার দাম অইছে নি? টেকার দাম আছে, 1 লিটার তেলর দাম 130 টেকা। ইটা টেকাটা তেলর বদলা তোরে খাবাই না তুমি। দে, দে, ধাক্কা দে। আর কত নিতে যায়, এই আর গিয়া। ধাক্কা রাখবি। আমার হেরান লাগি গেছে, আর পারিয়ার না। ধাক্কা রাখবি। আর পারিয়ার না তো। তুই আয়, তুই আয়, আমি ধাক্কা দিব, তুই আয়। ইস, আমি পারবো নি? তুই আবার আয় অনো। আয়, আবার আয়। এই, তুই আর উঠা লাগতো নায়। আমরা দুজনে ধাক্কা নিমু, চল যাই গিয়া। তে চলো। আয়, আয়। চলো। হাত দে। হায় রে গরম, কারেন্ট লাগিয়া আংরা করিলা। ও দে, ও নে কারেন্ট, বুঝছো নি? কিতা করতাম? যাই কি ফুরকিত, যে ডুব দিব এই কত সময়, কিতা করবা এতিয়া? কিতা করার নাই।